또다시 그날이다. 우리 가슴에 붉은 피 솟는 그날이 다시 오면 늘 사무쳤던 멍우리가 분노와 슬픔으로 피어오른다. 41주년이 되었다. 전두환을 주축으로 신군부가 12.12 쿠데타를 통해 또다시 민주주의를 파괴했었다. 총탄과 총괌에 비참하게 쓰러져 갔던 꽃처럼 아름다운 광주. 그때는 몰랐다. 폭도라니 폭도인 줄만 알았고 간첩이라니 간첩인 줄만 알았다. 광주에서 벌어진 민주화 항쟁은 오랜 시간 폭동과 사태로 불리며 왜곡의 시대를 지나야 했다. 죽음의 영혼이 억울하여 마르지 않는 선율로 저들의 죄를 붉게 물들여 지나온 영겁의 세월이었다. 폭도로 몰려 죽음조차 떳떳하게 알리지 못하고 구천을 떠돌았다. 그 영령들이 망월동 5.18 국립민주묘지에 편히 잠들 수 있을까? 그때도 지금도 피비린내 나는 구구 세력에 기생하는 수구 언론들은 그들이 떠드는 대로 한 줌도 안 되는 정치 군인들이 불러주는 대로 받았으며 국민을 호도했고 그것은 지금도 여전하다. 41년 전 광주를 유린한 자들은 아직도 이 땅에 살고 있다. 역사가 증명한 민주주의를 위해 난도질당한 광주. 그들은 이슬이 되었는데 늙은 악마가 되어가는 전두환과 무리들은 국민의 혈세로 챙긴 전리품으로 떵떵거리며 잘 먹고 잘 살고 있다. 그래서 아직 멀었다. 틈만 나면 한가롭게 골프나 치며 여흥에 빠진 채 광주와 유가족을 비웃는 전두환과 그의 추종자들이 편하게 세상을 마감하게 해서는 안 될 것이다. 우리나라는 역사 이래 그 어떤 수구 세력의 통렬한 반성이 없었다. 일본에 기생하여 온갖 특혜를 누렸던 친일 세력도 여전히 이 땅에서 잘 먹고 잘 살고 있다. 엄중한 단죄도 없었다. 그런데 저들은 화해를 말한다. 반성조차 진정성 없는 타협으로 위장해서 용서를 말한다. 친일 세력을 청산하지 못한 이 나라는 전두환 사면, 적폐 집단과의 타협 등 악어의 눈물에 속아 또다시 고통의 세월을 감내해야 했다. 전두환은 여전히 광주하고 나하고는 아무 관계가 없다라고 말하고 있다. 80년 5월 이후 우리 모두의 이름은 산자들이다. 죽지 못한 자이다. 사랑이나 명예나 이름 따위를 지키느라 따라 죽지 못한 자들이다. 죽은 자들은 목숨으로 말한다. 이제 산자여 따르라. 저들이 편하게 세상을 마감하지 못하도록 반드시 단죄해야 한다. 광주의 이름으로.